나도 약간 나만의 시그니처 인사 같은 걸 만들까? 꽈루 이런 것처럼 나만의 시그니처가 극락이 될 것 같으니까 좀 그만해주겠니? 나도 뭔가 약간 시그니처 뭔가 있으면 좋지 않을까? 아니 뭔 나락이야 나락 이러면서 방송 킬 순 없잖아. 시청자분들 나락 이러면서 올 순 없잖아. 뭐 말도 안 되는 헛소리를 하고 있어 너는. 아니 말이 될 만한 걸 가져와야지 뭐 이상한 걸 뭐 말도 안 되는 소리 헛소리 하고 있어. 진짜로 이상해. 말 뭐 추천해봐. 헬로. 어우 착같아. 얘 MBM 그지 깽깽이 같네. 저 거지 발사기 같네. 말고 뭔 좀 정상적인 거. 우하 시청자 여러분 우하. 아 근데 좀 뭔가 느낌이 없어. 그 약간 꽈루 할 때 그 약간 뭐 그 약간 입에 촥 붙는 그 약간 쥐득한 느낌이 없어. 입에 약간 스락 하면서 약간 약간 이게 있어야 되는데 이게 없어. 그런 게 없어. 아무튼 빨리 유튜브를 시작하긴 해야겠다. 내가 지금 40분밖에 뭐 안 하긴 했는데 여기서 편집할 거 있으면 박 사장 알아서 편집해서 보내. 물론 이게 저장될지 안 될지 모르겠는데 아마도 되겠지. 뭐 되면은 보낼 테니까 뭐 알아서 야무지게 편집해서 보내. 그러니까 지금 내가 이거 이거 영상 보내줄게. 보내준다고. 열정페이로 일해 이 새끼야. 열정페이. 열정이 부족해. 열정이 있으면 돈 따윈 필요하지 않잖아. 열정페이 라고 하면은 그게 이제 버킹 프레쉬가 되는 거고, 저는 이제 패급 되는 거고. 패급. 아 지금 팔로워 몇 명이냐?